岂有功讨生活。哎， 阿娘， 哎，阿香。 呀，哦，看样子你要出海呀？ 我啊，要陪老爷公子到泉州去的。 哦，泉州，泉州可是个好地方呀，那里好多的香料、胡椒，香香的，辣辣的， 还有好多好多的珍珠、玛瑙， 白白的，红红的， 还有那蓝眼睛、红胡子的番客， 眼睛凹凹的。 那我要跟阿哥一起去，亲眼看看那些蓝眼睛、红胡子的番客。 小姐，他们哪里去了去？ 姑娘何必要出家，大海永远是我家，赏起黄梅做一下，挂起万里天涯。 你再不也在海上弄潮作响，再过几年啊，就要变成财婆抱娃娃哩。 夫人，就要开船了，你不上船做准备，却为何在此与他们打闹啊？ 哦。 阿爹，阿哥，我要跟你们一起去。 去哪里呀？ 去泉州。 哎，哎，儿啊，为父乃梅州都行监，去泉州乃公务在身，岂可随身带家眷？ 那哥哥为什么能跟在你身边？ 阿妹，为兄身为男儿，随父出海，一来是要照看他老人家，二来嘛，又要去泉州以文会友。 以文会友？ 是啊，据闻泉州秀才陈朗，貌不惊人，也不龌龊，后日他要在开元寺祭祀了，为兄正好赶去与他切磋诗礼呢。 那我更要去泉州，一睹陈朗的才学了。 哎，默娘，默娘，不要闹了，随娘一起回去吧。 不，我要去泉州。 你，默娘。姑娘只能在家育女，切莫要不守规矩到处游。 泉州城里人言愁，女儿家，怎能露面与抛头？ 默娘脾气生来女，不到暖香不回头。恳求爹娘能松口，好让妹嫂圆愁。 不可不可，默娘啊，都是娘你这个当哥哥的给宠坏了。默娘，走。 不， 你去不去啊？ 不去。 不，哎，哎呀。默娘，默娘， 默娘。 小小海鸟抱雄心，不与默娘生离。莫非海上去不到？莫非人将被海浪天气如此晴朗，哪来的风暴？默娘啊，阿爹阿哥就要出海了，切不可说这些不吉利的话呀。 我说的都是真话，这7天之内，海上真的会有大风暴。 那你说，到底哪天会有风暴呢？ 是啊， 是啊。 说说看。 这我也说不准。 我看啊，分明是不许你去泉州，你便存心要让大家都去不成嘛。 是啊。 默娘啊，去泉州，去都兴，来湖州，小心眼，嘘嘘嘘。 哼，你们不要冤枉人。哎呀，夫人，小姐现在能够通灵，她的话你不可不信呀。 母亲，阿香说的有理，默娘素来对大海有缘，这…… 不要以为默娘说准了几回天气，就成了未卜先知的孔明了。我走过的桥，比你走过的路还多，还看不出你这小把戏呀。 我说的都是真话。 默娘， 阿爹。 阿爹出海是为了公事，岂可耽搁时辰？ 阿妹，阿妹，你放心吧，海浪之上没有为兄的。你呀，安心在家中等着，阿兄给你的很多香料马上回来。 你， 哎， 阿香，走啊。 哦，不要走。看我的个无人心，反遭这辈羞杀人。上天啊，为何赐我这灵性，当一个寻常女子独单身，先知先觉多烦恼，不闻不问不操心，我耐下心思来讨说。管什么太上边关，起风云。他人人人当不是，遇上心头好。你呀，就知道为她说话。我自己的女儿我还不知道，她是人在机房，心却在大海上。 夫人，您若是不相信啊，那你亲自去看一看嘛。 好啊，走。 哦。小姐，夫人看你来了。 啊，喏，她还在睡觉呢。 哎呀，小姐，小姐，小姐，哎呀。 默娘，默娘。 阿哥！ 哎呀，你哭什么？我只不过轻轻拍了你一下嘛。 阿哥阿爹他们都翻船了，都掉到海里去了。夫人，我刚刚在海上，左手提着阿爹，右手提着一位书生，嘴里衔着阿哥的头发，听见你喊我，我刚要张嘴，阿哥就掉到海里去了。 哎呀，大白天说梦话，你阿爹阿哥沧海多年，怎么会翻船呢？ 阿哥没有救了。 小姐，不要哭。 阿哥没有救了。 我不救了。 阿娘，阿娘， 阿娘，你怎么一个人回来了？ 我是在海上遇到了龙卷风，船翻了。 他们人呢？ 我一个人拼命游上岸呼救，可是风浪太大，他们谁都出不了海呀。 夫人，夫人， 夫人。 阿娘， 东海的龙王啊，莫再发怒了！南海的观音啊，快发慈悲吧！过往的船只啊，快放我们的轻生吧！ 轻生啊，你快回来吧！里去。 好，快走，快走啊！ 老爷，老爷，红娘，红娘，我的孩儿啊！王凤怒号浪滔天，不见归帆见帆船。会同不听女儿劝，得亲人阎王郎。苍天呐，若能得我姑爷之丧，命还他母子平安。 夫人，你看，默娘的小舟已经靠近沉船，那几张木牌也快漂上岸了，老爷公子有救了。 苍天保佑，他们总算回来了。 儿啊，儿啊，儿啊，我的儿啊，儿啊，儿啊，回来了，回来，回来了。 老爷， 老爷回来了，老爷， 老爷，你总算回来了，老爷。红娘呀！ 夫人，她不是红娘，我是春兰。 春兰？ 她是外县的秀才，是我们红娘儿的坟友。 那我的红娘儿呢？ 红娘她， 她怎么了？ 她， 她在哪里？她在哪里？她在哪里？她在哪里呀？ 夫人， 夫人， 是你把她带出去的，你为什么不把她带回来？你为什么不把她带回来呀？ 夫人，夫人，夫人，公子回来了。 夫人。 红娘，红娘。是娘害了你呀！ 夫人，夫人，红娘已经睡着了，不要再把她吵醒了。 夫人， 老爷， 夫人。相约定，一同观望上帝境 界，灵界大美清美，永美永美，逍遥嘞。 谁料途中风浪恶，一男性命落一女。红衣兄，红衣兄，红衣兄。哦， 你是谁？ 小生春郎。 春郎。 小姐呀。若非你郎人飞舟来救助，春郎早就毁了情，你弱女奋不顾身，顾清欢，更胜那定居木兰出征。默娘啊，从今终世相隔远，也难忘你的千古恩情。等我随了青云志，一定要重上美酒，拜谢大恩金陵兄。香。 哎呀，不，我不要。 阿香，你实话告诉我，你是不是嫌这只玉钏实在不好？ 哦，不，不是。 那一定嫌我阿牛配不上你。 哎呀，也不是。 那你究竟为什么呢？ 哎呀，默娘姐都还没有出嫁，我怎能答应你呢？ 阿香，你只要伺候默娘一辈子啊，我阿牛也等你一辈子啊。 哎呀，等你一辈子哟！ 阿牛，照你这么说，我林默娘不就成了一个拆散鸳鸯的罪人了？ 默娘姐。 不，不，不，默娘姐。 阿香，你的心意我领了，但你不能不出嫁呀。阿牛，来。 哎。不会的，不会的。黄梅怎能当喜糖啊？ 你呀，真是笨死女。 好了好了，大家都不要再闹了。现在有件急事需要大家帮忙。 什么急事？什么急事？ 看这天气，晚上会有大风暴，请大家分头通知各船户，都不要出海了。已经出海的，要设法通知赶快回港。好。阿牛，你赶快去通知华丽台的船户，都不要出海了。阿香，哎，你去准备几盏灯，说不定今夜用得上。 嗯，好。阿香，走。默娘，默娘。 阿爹。 默娘。 哦，默娘，喜事，喜事啊！ 喜事。 喜出门前叫喳喳，果然喜事叫你到我家。京城传来一喜讯，你救出的秀才，独占鳌头海内外。 怎么，是陈郎？ 是啊，他不中头名状元啦。 喏，这是他的来信。 陈郎信中说的什么？ 一是保举二请安，赠我们为伯父伯母立金鞍，特向默娘深深拜，救命之恩他永世铭心间，若是默娘未曾嫁，他愿明年秋天与你结成并蒂莲。 常言道，女大当婚莫迟延，我时常为你的婚事把心牵，谁知你一心只把大海恋，耽误青春年过年。如今是上天有眼，把良缘尽，怎不叫为娘喜上眉梢乐颠颠。 默娘，你意下如何啊？ 是啊。想陈郎，盼陈郎，为什么喜讯临头抢迷茫？是转儿眼睛乱了方向，是爷娘与两光难终此当。 默娘，你到底是怎么想的呀？ 儿啊，是这等好事，你就是提起分工也是找不到，还犹豫什么呢？ 是啊。 海面风暴来势猛，上有商船比金刚，婚姻大事再不来，等到那风平浪静再商量。 好，你呀。 默娘，所有在的船都运回来了。 默娘，已通知外来的商船都不要出港了。 是啊，路过的几艘商船都已回港避风了。好，好， 我们啊，可以高枕无忧了。 默娘，默娘，一艘大只个的商船在海上迷失了方向，到现在还没有进港呢。 赶快启程，自行翻船进港。 我在码头上试过了，天色太黑，灯光微小，他们根本就看不到啊。 默娘，你说怎么办？ 是啊，怎么办呢？去搬柴火去吧。 好，来不及了，要去翻船，就要立即把那座房屋点着。 默娘，那可是你自家的房屋呀。 是啊。 怎么，你要点自家的房屋？ 娘，早出猪，下出料。天，去泉州只要3天，要是去3年，还不要了你的命啊？哎呀，时候不早了，你赶快走吧。 好，好，好。 哦，阿女，阿女，你这次到了泉州，一定要细细地选，精细地挑，挑一对同我手上一样的。 我知道了，你是默娘姐的好姐妹，现在她出嫁，我一定会精心地选，细细地挑。我走了。 哎。 哎呀，哎呀，宝宝哭了，哎呀，宝宝不哭，哦，宝宝乖哦，宝宝是舍不得爹爹走哦，宝宝乖，不哭不哭。哎，阿香啊，你看，这宝宝啊，额头高高的，鼻梁直直的，哎，像我哎，那眼睛大大的，酒窝深深的，像你。来，让爹爹亲一个。 哎呦，轻一点，不要让你的胡子扎痛了宝宝。 怕啥？皮肤扎粗了，可以去航海；翅膀硬了，可以远飞。宝啊，这一次要不是替默娘哥哥卖肉串，爹爹还真舍不得走呢。 哦，阿女，你这次出海有没有问默娘姐呀？ 没有啊。 没有啊。 哦，默娘姐啊，这一次好不容易答应嫁给状元郎，要是我们再去问这问那，她心思一转，不嫁了。所以呀，我已经告诉乡亲们，这几天谁都不要去打扰她。 啊，那你要早去早回，我和默娘姐呀都约好了，她出嫁的那一天，我还要帮她去梳妆呢。 我知道了。阿香。 哎。 你是蜜蜂两相甜，你是春风来过往，阿女自从娶了你，添了宝宝鸟喜欢，阿女自从娶了你，看你化作春风啊，春天那的我逍遥啊。我就是张生海的也心动。哦。 呸呸呸呸呸！不许你胡说八道！我和宝宝还等着你完完好好的回来呢。 是，娘子。 哎呦！看看看，哎呀，难舍难分泪水流。啊，又不是书生赶考。来，让我来抱抱宝宝。 哎，好。 来，哎呦，宝宝啊，哥哥好几天没有看到你了，你想不想哥哥啊？哎，阿女这几天到哪里去了？ 哦，她到泉州咏桂园去了，过两天就会回来的。 我这一走呀，真怕见不到她了。啊，阿女，阿香来。 哦，哦。 这是我多年留下的观天察海的些许经验，留给你了。哎，我走了之后，你我阿女要为乡亲们多辛苦了。 哎。 阿香，你怎么了？ 哦，哎呀，默娘姐，我们姐妹一场，现在你要远嫁了，我一想起来就…… 是啊，我也舍不得离开你们啊。啊，阿香，你看，宝宝越发的像阿女了。你看看，这额头高高的，眼睛大大的。怎么，你头上一朵白花？ 这，哦，大概是我刚才从树底下穿过，不知有什么野花，扎到我的头上来了。来， 宝宝。 默娘，默娘，其实，其实啊。 阿爹。 默娘，你说奇不奇？刚才厨子买来一条活蹦乱跳的大鱼回来，破开鱼腹一看啊，发现里面有一块肉串。 肉串？ 哎呀，这一定是你做了许多的善事，感动了上苍，上苍特地赐你一对肉串，护你出家呢。 是啊。 阿香，你看，这一对肉串和你手上戴的一模一样的呢。 是啊。 哎，哎，阿香，你怎么了？ 你怎么了？ 哦，没什么，没什么。哎呀，老爷夫人，时候不早了，你们赶快去客厅迎接客人去吧。 好，好。 阿香，哎，你有什么事瞒着我？ 没有，没有呀。 就是有天大的事情，你也不要瞒我默娘啊。 默娘姐。 阿女到哪里去了？阿香， 阿女她到泉州替你买肉串，可是她， 她怎么样？ 她去了。的亲，谁叫你不与沙王唱大海，多少苦难啊，你要多担心。想到此，更令我娘我心梳妆台上泪水尽。我不讲了，我不讲了。阿娘，你为我负义啊，还不知。多少罪啊！再讲理。我娘子，阿秀，啊，你西去见川津，要怨是怨我苦心，你尚未辞不出家，他在王前莫难行，是你私自心虚乱。不曾抛下众乡亲，终不嫁你方乡亲能独居，人生苦短，太无情。听阿香，一番话动我心啊。叹人生，真情大海。既然我不能长久故里，也只得将身头来梳妆。阿香，哎，你我说个忘记？忘记？对，这是一种新的法器，里面包含我几多乡情啊！新郎拜见岳父岳母。想。